ท่านพุทธศาสนิกชน ท่านผู้ฟังตังหลายทุกท่าน อันเป๋นตี้ฮักเป๋นนับถือของตุ๊เจ้าวัดหนองตองทุกสารทิศ วันนี้รายก๋านปกิณกะแห่งธรรมะ ก็มาปบปะกับญาติกับโยม ต้านผู้ฟังตังหลายอีกเช่นเคย ก็เป๋นประจ๋ำนะโยมนะ ทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ 30 นาทีโดยประมาณ ตุ๊เจ้าต๋นนี้มาปบปะกับญาติกับโยม แต่ทุกครั้งนั้นก่อนเฮาจะได้อู้ได้จ๋าหยังออกไป เฮาก็มาไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิตของแต่ละท่านแต่ละคน เรียกว่าคนได้ทำคนนั้นได้ คนได้นึกคนได้สงบ คนนั้นก็ได้ในส่วนสิทธิตี้เป๋นมังคละเป๋นมงคล เอาละ ต่อไปก็เพื่อบ่หื้อเสียเวลา ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขโต โลกวิทู อนุตตโร ปุริสธัมมสารถิ สัตถาเทวมนุสสานัง พุทโธ ภควาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมนาโผ สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมนาโผ สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปฏิปันโน ภควโต สาวกสังโฆ อุจุปฏิปันโน ภควโต สาวกสังโฆ ญาญาปฏิปันโน ภควโต สาวกสังโฆ สามีจิปฏิปันโน ภควโต สาวกสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสปุคคลา เอสะ ภควโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคลัญจะ โย จะมนาโผ สกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสะนะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณะกัมมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะนะมัตถุ วิปปมุตตัสสะ สัพพะทิ อังคีรัสสะนะมัตถุ สักกยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะ สัพพะพุทธานะปะนูทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อภิสุณา มะหันตา วิตะสาระธา วิชะหิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจารณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจารณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยะยะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจจะ ปานัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา ส สังวัตตันติ อภิญญายะ นิพพานายะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาภิ เกลัญเยนะ ภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สมโมทิตวา จะ อัพพะทา ธัมมะวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อัพพะทา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ สาธยายมนต์อันศักดิ์สิทธิ์อันประเสริฐด้วยจิตอันตั้งมั่น อาตมาภาพตุ๊เจ้าบุญตัน บริสุทธโธ วัดหนองตอง ขออำนวยอวยพรเอื้อแก่คณะศรัทธาญาติโยมต้านผู้ฟัง ตึงญิงตึงจาย ตึงหนุ่มตึงก๋ำ ทุกสารทิศ ขอญาติโยมทุกคนมีจิตอันตั้งมั่น เอาพระรัตนตรัยคือพระพุทธ พระธรรม พระสงฆ์เป็นสรณะตี้เปิ้ง โดยเดชบุญกุศลต่างๆ นั้น จงมาปกป้องคุ้มครองรักษาศรัทธาญาติโยม อันเป๋นตี้ฮักตี้นับถือของตุ๊ หื้ออยู่เย็นเป๋นสุข หื้ออยู่สุขกายสบายใจ๋ แม้นว่าระยะนี้ตรงเปียธิโลกา ตังภายในภายนอกก็ขอหื้อหาย และตี้จะกลับก๋ายมาภายหน้าก็อย่าได้มาก้ำมาก๋าย ขอมีสุขภาพก๋ายใจ๋แข็งแรงเน่อ หื้อปี้น้องศรัทธาจุ๊ผู้จุ๊คนมีอายุมั่นขวัญยืน ได้ 120 ขวบเข้าพระวัสสาเหมือนกั๋นจุ๊ผู้จุ๊คน ขอเจริญพร กรมอุตุได้ประกาศบอกไว้ว่า ฟ้าฝนนั้นยังตกอยู่ตลอดกาล ป้อออกแม่ออกญาติโยม อย่างตะคืนแล้วเนี่ย ไปเตสน์เตสนาธรรมบ้านป่าไผ่ ตำบลเหมืองแก้ว อำเภอแม่ริม โอ้โห ตุ๊เจ้าเดินทางไปเสียหลงละ เลยดอนตัน เลยป่าไผ่ โอ้ ยังป๊นต๊องสะพานนี่แหละ ป๊นไปเถิงบ้านต้นผึ้ง บ่ใจ้ละ เลยหยุดรถถามโยมว่า โอ้ หลวงป้อ เลยมาเกือบเป๋น2 กิโล ปิ๊กมาตังเก่า เปิ้นก็ถามเปิ้นแหม หลงแต๊หลงว่าก่า วัดป่าไผ่มีตังใด โยมก็ว่าไปตี้หนตางสามแยกกว้างๆ ไปเถิงก็เลี้ยวซ้ายเน่อ ก็เลี้ยวซ้าย ตั้งซ้ายขึ้นไปจวัดจวัดจวัด ปะโยมก็ถามโยมว่าตางไปป่าไผ่ตังนี้แม่นก่อ บ่ใจ้ลูเจ้า มาเถิงตางแยกต้องเลี้ยวไปตางขวา เออ นั่น ก็เลี้ยวไปตางขวาแถม ปะซุ้มประตู๋ว่าอันนี้แหละ เข้าไป ไปเถิงตี้เปิ้น 2 ทุ่ม ได้พระฮับศีลก็เตสน์เตสนาธรรมพอสมควรแก่เวลา ก็ขอบใจ๋เน่อ ก็เลยอู้เรื่องหลงหนตางว่า หลงตางนะกับได้ หลงใจ๋นะกับยาก บางคนหลงอยู่ในกามคุณ หลงอยู่ในเรื่องของกิเลส ของตัณหา ความโลภ ความโกรธ ความหลง หลงตั๋วเอง ถือเนื้อถือตั๋ว มีมานะทิฐิ อยู่ในจิตในใจ๋ เปิ้นว่าเปิ้นสอนหยังตึงได้ ฮู้หมดแล้วนะ ได้มาสอนนะ ฮู้แล้ว ญาติโยมต้านตังหลาย มันฮู้หมด มันบ่เหลือสักหน้อย ความฮู้ของมัน ก็ไปเตสน์ใจ๊เวลาก็เกือบชั่วโมง ตึงไหว้พระ หื้อศีล หื้อปอนหยัง ขอบใจ๋โยมทุกคนตี้มีความตั้งอกตั้งใจ๋ฟัง ประกำเตสน์จบ เดินมาออกศาลามา ฝนตกมิดมัด มิดมัด ป่าไผ่ตกหน้อยเดียว บ้านหนองตังลงบะ บะ บะ มาตางป่าข่อยเหนือ ป่าข่อยใต้นั่นน่ะ ก่อนจะเถิงสะพาน เลี้ยวซ้าย มุ่งหน้าไปถนนสายสันทราย ดอยสะเก็ด เอาฝนลง หูดับตับไหม้ มาเถิงเขตในเมืองได้จะล่ำ ถนนหนตางแห้งหมด ตราบจ๋นเถิงหนองตอง บ่มีฝนตก เนี่ยญาติโยม มันก็ลงเป๋นบางตี้ อย่างเฮาได้ยินว่าฝนตกบ่ค่อยใบไม้ ก็บ่ดีประมาทเน่อ เรื่องฟ้าเรื่องฝน แผ่นดินไหวก็มีอยู่เป๋นระยะระยะ เฮาก็บ่ดีประมาท เตรียมพร้อมนะ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมงนี้ ตะวาฉันข้าวเจ๊าแล้วก็ไปตี้วัดก๋างตุ้ง เปิ้นสรงน้ำธาตุ ส่วนตุ๊เจ้าจ๊อดนิมนต์ไว้เหมือน ก็นิมนต์หลวงปู่ไปเป๋นประธานสงฆ์ ก็ฮับนิมนต์นั้น ขอบใจ๋ศรัทธาตี้บ่ลืมวัด บ่ลืมวา บ่ลืมกิ๋น บ่ลืมศีล บ่ลืมธรรม ปากั๋นมากั๋นมากปอสมควร วัดก๋างตุ้งนี่อยู่ก๋างตุ้งแต๊ๆ ลอ ตางเข้าตะวันออกก็มีบ้านคน ตะวันตกก็มีบ้านคน แต่เดี๋ยวนี้เริ่มทยอยไปปลูกบ้านแป๋งบ้านกั๋นเนี่ย บางบ้านก็ติดเขตวัดปู้นละบ่าเดี่ยว แต่ก่อนนี้ก๋างตุ้งจริงๆ ศรัทธาเปิ้นก็บ่นักหนาปาป้าน มีสัก 60-70 หลังคาเรือน มีตุ๊เจ้าอยู่ต๋นเดียว ก็เจริญพุทธมนต์กั๋นเสร็จเรียบร้อยก็หื้อโอวาทธรรม หื้อปอนหื้อหยังก็สรงน้ำธาตุ ก็เลยกลับวัด ญาติโยมตังหลาย ตะวานี้อุณหภูมิมี 32 แต่ปัจจุบันบ่าเดี่ยวเนี้ย มีอยู่ 17-18 นะ 18 องศา ท่านตังหลาย ได้ปบได้ปะกับญาติกับโยม คนเฮานี่ความกึ๊ด ความอ่านนั้น มันก็ตึงขัดแย้งกั๋น อู้กับโยมคนนึ่งก็เป๋นอย่างนึ่ง อู้อีกคนนึ่งก็เป๋นอย่างนึ่ง อู้ไปอู้มาก็วกหากับเรื่องตุ๊เจ้า ตุ๊เจ้าวัดนั้นอย่างอั้น ตุ๊เจ้าวัดนี้อย่างอี้ อู้กับเรื่องตุ๊เจ้า บ่เกยอู้เรื่องก๋านดำเนินชีวิตของตั๋วเอง ว่าตึงวันตึงวันเนี่ยจะเอาตั๋วรอดก่อ จะทำมาหากิ๋นอย่างใด จะเซาะสตุ้งสตางค์อย่างใด เลี้ยงดูก๋าย บ่อู้นะ จะอู้เรื่องคนอื่น เล่าขวัญคนนั้น เล่าขวัญคนนี้ ก็แปลกดีเหมือนกั๋นนะ คนเฮานี่แปลกแต๊ๆ ฉะนั้นศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย ต้องอู้เถิงเรื่องตั๋วเก่า อู้เถิงเรื่องคนอื่นนั้นน่ะ มันบ่ได้อะหยัง เถิงวันนี้ เฮาทุกคนนั้นก็อาศัยธาตุตังสี่นั่นน่ะ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม นะ ตี้มารวมกั๋น แล้วเป๋นสรีระร่างก๋าย เป๋นตั๋วเป๋นต๋น ถ้าว่าธาตุตังสี่นี้บ่มารวมกั๋น มันก็จะเป๋นรูปร่างอย่างอี้เป๋นไปบ่ได้ ฉะนั้นหื้อพิจารณาอยู่ตลอดเวลาว่า วันเวลาผ่านไปนั้นน่ะ ชีวิตของเฮาผ่านไป ผ่านไป ทุกลมหายใจ๋เข้าออก เฮาได้ทำหยังพ่อง ได้กึ๊ด ได้สร้าง ได้อ้าง ได้แป๋ง ได้กระทำสิ่งใดๆ พ่อง หรือว่าว่างเปล่า บ่ทำอะหยัง ก็เรียกว่าเกิดมาเปล่า เกิดมาดาย อายุผ่านไปเป๋นคนเฒ่าบ่ดาย เฒ่าก็จื้อ แก่ก็จื้อ แต่บ่ได้เป๋นแก่ศีลแก่ธรรม ญาติโยมผ่านเวลาเลี้ยงคาบเน่าไปเป๋นวันเป๋นวัน บางคนก็เลี้ยงคาบเน่าจ๋นอายุ 80-90 ปี๋ ฉะนั้นต้านตังหลาย ธาตุตังสี่นั้นน่ะ ตี้มาปรุงแต่งเฮาเนี่ย มันก็บ่มั่นคง มันก็เหมือนเครื่องยนต์ รถยนต์ รถอะหยังต่างๆ ก็บ่านั้นลุ บ่านั้นเสีย ต้านตังหลาย ธาตุเฮาก็เช่นเดียวกั๋น ตี้เฮาอยู่ในร่างก๋ายเฮาเนี่ย จะเป๋นผมขนเล็บฟันหนังเนื้อ เอ็นกระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไส้ก็ดี ไตก็ดี ปอดก็ดี ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า หมู่เนี่ย มันจะมีก๋านเปลี่ยนแปลงไปต๋ามอัตโนมัติของมัน ต้องนึกเถิงอี้เปื้อไว้ปลงสังขารพ่อง ผมกูก็หงอก ขนกูก็นัก เหงื่อกูก็หลาย เล็บตี๋นเล็บมือก็น่ารังเกียจ เขี้ยวกูก็หล่อน หนังกูก็ยาน เอ็นกูก็ฟู กระดูกกูก็หันถี่ ไตก็พะอะละ ตังในเนี่ยก็บึ้นเป๋นนั้น บึ้นเป๋นนี้ พิจารณาในร่างก๋ายของตั๋วเก่าเนี่ย ยังจะนั่งดีก็ไปนั่งเล่าขวัญคนนั้น เล่าขวัญคนนี้ อันเป๋นสิ่งตี้บ่เหมาะ ฉะนั้นญาติโยม วจีกรรมอย่าได้สร้างนัก มโนกรรมอย่าได้สร้างหลาย มันเป๋นสิ่งตี้บ่ดี ดำเนินชีวิตของตั๋วเอง หื้อชีวิตได้อยู่รอด หื้อชีวิตได้ผ่านไป ทำอะหยังก็ทำเหีย จะไปอืออือออออ จะไปรอวันนั้น จะไปรอวันนี้ ความต๋ายแน่นอนรออยู่ตังหน้า อันนี้ขอฝากกับญาติกับโยมเน่อ เอาละ ก็หันว่าพอสมควรแก่เวลา อายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ทุกท่านทุกคน พบกั๋นใหม่โอกาสหน้า เจริญพร